สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นวันที่ 10 วันพุธเนาะค่ะ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก เห็นอยู่นี่ประวัติเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก 662 26 เพิ่นเข้าไปหกทั้งบนทั้งล่างเนาะพี่น้อง มีไผได้ไผหมานบ่น้อ ไผได้ก็ดีใจนำ ไปตามเลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก ขยันพร้อมค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้เตรียมแคปหน้าจอเด้อพี่น้อง เอฟซีของเลขล็อกกิ๊ก แคปหน้าจอไปต่อวันที่ 10 เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง รับชมรับฟังเนาะค่ะ แต่พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ เลขล็อกกิ๊กค่ะ เอามาตามใหม่ไปต่อ วิ่งรูดค่ะ ล็อกกิ๊กให้มา 1 ตัวเดียวเหมือนเดิม เพิ่นให้ตัวเดียวมา สองตัวค่ะ สี่หาง 21 41 51 61 ค่ะ สามตัว สามหาง 312 162 161 ค่ะ วิ่งรูดเด่นตัวเดียวเนาะพี่น้อง เด่นตัวเดียวก็เข้าตัวเดียวเด้อ สายวิ่งสายรูด เอฟซีของล็อกกิ๊ก ได้ลุ้น ได้หมานเนาะ ตัวเดียวค่ะ เพิ่นให้เน้นๆ เจาะๆ ให้น้อยๆ ตัวเดียว วิ่งรูดของเพิ่น ของเลขล็อกกิ๊ก 21 ค่ะ เน้นให้กับ 61 สองตัวเน้นสองหาง สามตัวเน้นสองหางค่ะ 321 161 จับตามองพี่น้อง เลขล็อกกิ๊ก ใครจะตามต่อแคปหน้าจอเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอไว้ลุ้นกันมื้อแลง เลขล็อกกิ๊กเพิ่นให้น้อยๆ แข็งๆ บ่หลายค่ะ เบิ้ลก็บ่มี อันวิ่งรูดก็ตัวเดียวค่ะ แล้วก็เข้าพร้อมเนาะค่ะ เข้าพร้อม เดินดีอยู่ค่ะ หลุดยากเลขล็อกกิ๊ก ช่วงนี้เพิ่นก็เดินอยู่เนาะ เดินอยู่ค่ะ สายวิ่งสายรูด ไปต่อกันมื้อแลงเนาะค่ะ แคปหน้าจอแล้วค่ะ ไปต่อเป็นของใคร มื้อแลงตามต่อ แนวทางเลขล็อกกิ๊กเนาะค่ะ เซียนหนุ่มค่ะ เซียนหนุ่ม วันที่ 8 ที่ผ่านมาค่ะ เอฟซีเป็นจั่งใด เซียนหนุ่ม เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ 662 26 หลุดไปเนาะ ไม่เป็นไรค่ะ หลุดแล้วก็ไปใหม่ เข้าไปหนึ่งอยู่ค่ะ วันที่ 5 เจ๊ตาให้เบิ่งสองงวดค่ะ ประวัติ ให้ดูสองงวดเนาะ เซียนหนุ่ม วันที่ 10 ค่ะ มาต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง เอฟซีของเซียนหนุ่ม เป็นจั่งใดกันแน่ มาไปต่อแคปหน้าจอค่ะ แคปหน้าจอ ไปต่อ 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ กับเซียนหนุ่ม วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 2 สองตัวสี่หาง 15 18 25 28 ค่ะ เบิ้ล 22 11 กับ 22 ค่ะ สามตัว เน้นสามตัวสามหางค่ะ 121 125 128 วิ่งรูดเด่น เด่น 1 ค่ะ รอง 2 สองตัวเน้นสองหางค่ะ 15 กับ 25 สามตัวเน้นหางเดียวค่ะ เซียนหนุ่ม 125 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่ม แคปหน้าจอไว้ลุ้นมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อกัน แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เซียนหนุ่ม ไปลุ้นมื้อแลงค่ะ ลาวพัฒนา มื้อแลงออก 2 ทุ่มครึ่ง เอาไปต่อค่ะ ซียนซุ่มค่ะ เซียนซุ่ม วันที่ 8 ที่ผ่านมา วันที่ 8 เซียนซุ่มเพิ่นเข้าไปอยู่เด้อค่ะ สายวิ่งสายรูด วิ่งรูดเพิ่นเข้าไป 6 เนาะค่ะ วันที่ 8 เซียนซุ่ม 6 บน 6 ล่างเลยค่ะ 6 62 26 วันที่ 8 ที่ผ่านมา ไผได้ไผตามก็ดีใจนำค่ะ สายวิ่งสายรูดเนาะค่ะ ได้ทั้งบนทั้งล่างเด้อค่ะ พี่น้อง สายวิ่งสายรูด วันที่ 5 ที่ผ่านมาเพิ่นเข้าไปอยู่ค่ะ 91 ตรงๆ แบบไม่ต้องได้กลับ วันที่ 5 ที่ผ่านมา เอา เฮามาตามต่อค่ะ ไปใหม่ วันที่ 10 กับเซียนซุ่ม กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนซุ่มค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 9 กับ 1 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 92 93 12 13 เบิ้ล 99 11 สามตัวค่ะ สามหาง 912 911 913 ค่ะ วิ่งรูด วิ่งรูดเด่นเท่ากัน 9 กับ 1 วงกลมให้ทั้งสองตัวค่ะพี่น้อง ชอบจัดไป สายวิ่งสายรูด สายวิ่งสายรูด เซียนซุ่ม เอฟซีเพิ่น แคปหน้าจอไว้ลุ้นมื้อแลงค่ะ เน้นเพิ่นก็เน้นให้ 92 ค่ะ กับ 13 เน้นสองหาง สามตัวเน้นหางเดียวค่ะ เซียนซุ่ม 912 ค่ะ 912 เน้นหางเดียว เอาไปพิจารณาพี่น้อง แคปหน้าจอไว้ เอฟซีเซียนซุ่มเนาะค่ะ เพิ่นสองงวด เจ๊ตาให้เบิ่ง เพิ่นก็ยังบ่ทันหลุดเนาะพี่น้อง วันที่ 5 เข้าไปสองตัว วันที่ 8 เพิ่นก็ยังเข้าไป อันวิ่งรูดตัวหนึ่งอยู่เนาะ เข้าไป 6 อ้าว เอฟซี ชอบก็จัด ขัดก็ผ่านค่ะ ไปต่อไปใหม่ เป็นของใคร เซียนจิระค่ะ ของเซียนจิระ วันที่ 8 ที่ผ่านมาเนาะค่ะพี่น้อง เซียนจิระ 662 26 วันที่ 8 ไม่ผ่านเนาะค่ะ ไม่เข้า บ่เข้าบ่เดินค่ะ เซียนจิระ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม วันที่ 5 เข้าไป 91 ตัวเนาะค่ะ วิ่งรูด มาไปใหม่วันที่ 10 มื้อแลงนี่ค่ะ มื้อแลงเฮาไปต่อกัน เตรียมแคปหน้าจอ เซียนจิระค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้ 0 ค่ะ 0 ตัวเดียว ให้ 0 ตัวเดียว สองตัวสี่หางค่ะ 03 06 09 01 เบิ้ลค่ะ 00 สามตัวสองหางค่ะ สามตัวสองหาง 109 006 109 006 ค่ะ เอาวิ่งรูด 0 ตัวเดียวค่ะ เน้นๆ ค่ะพี่น้อง เซียนจิระ เน้น 06 กับ 09 ค่ะ สามตัวนี่สองหางเพิ่นก็เน้นท่อกันเด้อค่ะ 109 109 กับ 006 เด่น 0 เนาะพี่น้อง 0 ติด 0 ทั้งสี่หางเนาะ ติด 0 พิจารณาค่ะพี่น้อง พิจารณา ผู้ใดตาม ผู้ใดชอบเนาะค่ะ เคยได้เคยตาม โชคหมานนำเซียนจิระ ตามต่อค่ะ มื้อแลง ตามต่อเนาะ 2 ทุ่มครึ่ง กับเซียนจิระค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตา มาส่งหัวใจให้ กดไลค์ กดแชร์ให้เจ๊ตา ในช่องน้อยๆ กราบขอบพระคุณเป็นอย่างสูงทุกคนค่ะ คลิปนี้ขอให้พี่น้องโชคดี มื้อแลงกับลาวพัฒนา ขอให้สุขภาพแข็งแรงกันทุกคน ให้มีความสุขค่ะ สุขภาพแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง ดูแลตัวเองให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ